ข่ละโงกขาวจ้ะ โอ้ เหลืองพี่น้อง อุ้ย ละโงกดงพี่น้องวันนี้ สวัสดีจ้า สวัสดีในเสาร์ 25 พฤษภาคม 65 จ้ะพี่น้อง นี่สาวฝนก็มาฮอดป่าสายๆ เนาะจ้ะ เพราะว่าเมื่อคืนไปซ่อมเห็ดปวกอยู่จ้ะ ปวกก็พ่นบ่ทันสูงเนาะจ้ะ ก็เลยไปถ่ายพี่ให้น้องเบิ่งจ้ะ ถ้าลุ้นนำกันจ้ะ ถ้ามันเหลือมันยังก็สิไปถ่ายคลิปให้พี่ให้น้องเบิ่งเนาะจ้ะ ไปจ้า ไปหาเห็ดละโงกนำกันจ้ะพี่น้อง มาพูดน่าจะรวยคือเก่าจ้ะ เรื่องรังแตกจ้ะ หมดเลยจ้ะ ไข่ละโงกขาวจ้ะ นี่พี่น้อง หม่องเขานอน สาวฝนสิพาไปเบิ่งอีหยัง นี่กองไฟพี่น้อง ขึ้นไปหั่น เบิ่งเพิ่นจ้ะ โอ้ย พี่น้องเอ้ย มานอนเฝ้าคักๆ เอกสารเพิ่นเลย มันก็สิบ่ย่างจ้ะพี่น้อง สาวฝนมาสาย ว่าจะไปซ่อมเห็ดปวกจ้ะเมื่อคืน จ้ะ แม่นเบิด ดอกมันก็อยู่เลิกจ้ะ อู้ ละโงกดงเด้อจ้ะ ละโงกดงจ้ะพี่น้อง ละโงกแดง สองดอกจ้ะที่นี่ ดอกอ่อนนุ่มๆ จ้ะพี่น้อง นี่จ้ะ เอาหั่นเผาเลยจ้ะ นี่จ้ะ เพิ่งเข้าจ้ะ เพิ่งเทียมจ้ะ เพิ่งขาลายจ้ะ ดอกแรกของเฮามื้อนี้พี่น้อง งามๆ เลยนะ เบิ่งขา เริ่มหมู่ใหญ่แล้วยังวะ เริ่มแดด ว่าพ่อใหญ่เนี่ยเราได้ดอกใหญ่เนาะ เอาสูเนาะ ซุ่มเพิ่นก็ไม่ไปทำของเพิ่นจันอันนี้ มันคาร่าจ้ะ งามอีหลีพี่น้อง เห็นบ่จ้า มันขาวจ้ะ ตัวนี้จ้ะ เพิ่งนกยูงจ้ะพี่น้อง เริ่มสิหมู่ใหญ่แล้วจ้ะ นกยูงขาว นี่เหลืองพี่น้อง นี่จ้ะ ไข่ใหญ่แฮง พี่น้องเอ้ย เบิ่งน้ำแป้น โอ้โห แท้ พี่น้อง ดอกหนึ่ง ถึงนิดหน่อยจ้ะ พอเป็นไข่พี่น้อง ละโงกขาวแล้วจ้ะ เริ่มบานแล้วจ้ะพี่น้องเอ้ย บานนี่หลายอยู่จ้ะ หลายดอก จุ่ม แต่ฝนยังมาบ่ฮอดนะจ๊ะ โอ้ เบิ่งจ้ะพี่น้อง มาสวยนะจ๊ะ ท่านได้สดมีหมู่ใหญ่ โอ้ย ปวดใจข้างใน จ้า โงกขาว อาม พอสามดอกจ้ะ สามดอกก็เอียงกัดขากัดแข้งนะพี่น้องเอ้ย ดอกมันหลายเนาะ แย่งกินนั่นแหละ โอ้ เขาจ้ะ ดอกนี้ เลย ถึงน้องยูจ้า ดอกกำลังพอดีเลย มันเหมือนกันอีกพี่น้อง ทางนะจ๊ะ ทางขับรถมาเห็นจ้ะ เห็ดละโงกขาวพี่น้อง ถัดกันมา เห็ดบดดินจ้ะ นี่จ้ะ แดงๆ ขาวลายจ้ะพี่น้อง แดงขาวลายจ้ะ นี่จ้ะพี่น้อง แดงขาวลายพี่น้อง แดงขาวลายจ้ะ เห็ดขาวลายจ้ะ โงกดงจ้ะ นี่จ้ะพี่น้อง ไข่โงกขาวจ้ะ ไข่นะ บุกจ้ะ เดี๋ยวนี่พี่น้อง นี่ค่ะ โงกจ้ะ ใหญ่แล้ว ออกย่างกันขนาด ไข่โงกเหลืองจ้ะ เห็นอยู่ จ้ะ ให้เพิ่นมาห้าจ้ะ ไข่ละโงกเหลืองจ้ะพี่น้อง อันนี้มันเป็นดอกน้อยๆ นะจ๊ะ เอาไปเอาไข่ใหญ่ เป็นใหญ่สุดได้ส่ำนี้ พี่น้องยังหลายอยู่เลยจ้ะ โอ้ย ไข่ที่เอาไปได้ แม่นเบิดพี่น้อง เห็ดเขาไข่เขียวจ้ะ เห็ดเขาขาวจ้ะ เห็ดโพยเนาะ เห็ดหมกดงจ้ะพี่น้อง นี่ นี่ นี่พี่น้อง นี่คนละสี นี่ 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 นั่น สีงาม โอ้ ขาวจ้ะ เอาเพิ่นขอดอกหนึ่ง นี่เห็ดค่อนข้างหายากนะจ้ะ เฮาไปคนละโซนกับเมื่อวาน มันกำลังเริ่มจ้ะ โซนนี้ โซนภูดินแดงจ้ะพี่น้อง อุ้ย ละโงกดงพี่น้องวันนี้ งามแฮงจ้ะสีเพิ่น ปวกก็พอปวกพี่น้อง โอ้ย พี่น้อง ดอกขาว ดอกบักใหญ่จ้ะ พี่น้อง เริ่มโพแล้วจ้ะ สาวฝนเห็นมาเรื่อยเลย หัวขาวเนี่ย กำลังเริ่มแล้วจ้า จ้า งามจ้ะ เนี่ย โอ้ย น้ำบ่ นี่จ้ะ จ้า ก็ได้เวลาพาพี่พาน้องกลับบ้านแล้วจ้ะ มาสรุปยอดเห็ดของสาวฝนเบิ่งจ้ะมื้อนี้ จ้า ยอดเห็ดของเฮาพี่น้อง อันนี้เป็นกะต่าสาวฝนกับแฟนคือเก่าจ้ะ ตัวนี้เป็นของอาวกับอาเนาะจ้ะเนาะ ยอดเห็ดของเฮาหลักๆก็เป็นเห็ดละโงกคือเก่าจ้ะพี่น้อง มื้อนี้ไปซ่อมทั้งโซน ทั้งภูดินแดงนะจ้ะ เพิ่นกำลังสิเริ่มออก เก็บหม่องละดอกสองดอกจ้ะพี่น้อง ก็ขึ้นมาทั้งภูพะลานสูงเนาะจ้ะมื้อนี้ อำเภอนาจะหลวยคือเก่าจ้ะ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามให้ชีวิตเห็ดแหน่เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะพี่น้อง จั่งสิบ่ได้พลาดคลิปมื้อต่อไปเนาะจ้ะ ว่าสาวฝนสิพาพี่พาน้องไปขึ้นภูใดจ้ะ ก็ถ้าลุ้นนำกันจ้ะพี่น้อง สำหรับมื้อนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า